네, 신곡 살짝 설렜어는요. 저희가 미니 7집의 논스탑 앨범의 타이틀곡 살짝 설렜어 로 저희가 돌아왔고요. 이 노래가 친구의 사이에서 살짝 설렜어 라는 감정을 느끼게 되었습니다. 그래서 이 친구의 감정으로 남을 것 같아요. 승희 씨, 여기 심각해요. 이게 사실 이런 적이 다들 한두 번씩 있을 거 아니에요? 이런 적이 한두 번씩 다들 있을 거라서 이 노래를 들으면서 이게 난 친구로 남을 것인지 아니면 조금 넘어가서 내가 선을 살짝 넘어서 연인들을 발전할 것인지 내가 연인관계를 건드리는 게 아니기 때문에 누구한테나 있는 감정이거든요? 그래서 나는 솔직히 다 좋아할 거라 생각해요.